수면무호흡증과 불면증이 같이 올 수 있느냐라고 질문하시는 분이 계신데요. 실제로 수면무호흡증이 있는 분들 중에 잠들기 힘든 불면증을 경험하는 분들이 많이 있습니다. 이유는 수면무호흡증 환자들은 자려고 누우면 혀가 기도를 눌러서 답답함을 느끼고 그래서 잠들기 힘든 경험을 하게 됩니다. 환자는 불면증이 있다 이렇게 생각을 하시는 거죠. 근데 사실 숨이 막혀서 잠을 못 자는 거고 옆으로 돌아 놓으면 잠을 좀 잘 수 있다 이렇게 얘기를 합니다. 이런 경우에는 불면증 조절을 위해서 수면제를 드시면 오히려 수면무호흡증이 더 악화됩니다. 그래서 수면 검사를 통해서 수면무호흡 때문에 잠들기 힘들구나 라는 것을 알고 거기에 맞춰서 수면무호흡증에 맞는 양압기 치료 등을 하는 것이 도움이 됩니다. 한편 불면증이 있어서 잠을 잘 못 주무시는 분 중에도 똑같이 기도가 좁아져 있거나 체중이 늘었거나 이런 경우에는 잠들기 힘든 증상 중에도 코를 골고 또 수면무호흡을 느끼는 경우도 있습니다. 두 경우 모두 수면다운 검사를 통해서 어떤 일이 벌어지고 있는지 진단을 하고 그에 맞는 치료를 하는 것이 필요합니다. 이상입니다.